안녕하세요. 오늘 소개해드릴 멀티툴은요, 레더맨의 키체인 멀티툴인데요. 제품명은 레더맨 마이크라입니다. 오랜만에 키체인 제품을 소개해드리는 것 같은데요. 일단 무게 한번 달아보겠습니다. 49g이 나오고요. 50g이라고 보시면 되겠네요. 49g이니까 길이를 한번 재보겠습니다. 접혀 있을 때 길이가 6.3cm 정도 나오고요. 63mm 정도가 되겠습니다. 그리고 폈을 때의 길이가 약 11.5cm 정도 되는 것 같으네요. 11cm가 좀 안 되는데요. 10.8cm 정도, 11cm가 좀 안 되고요. 이 제품은 레더맨에서 나오는 키체인 멀티툴 중에서 이 가위가 달려 있는 멀티툴인데요. 기존의 스쿼트 ES4 같은 경우는 전선 벗기게 와이어 스트리퍼가 달려 있고, 그리고 CS4 같은 경우에는 플라이어가 달려 있는데, 이 제품은 이 가위가 달려 있는 제품입니다. 가위가 달려 있는 바람에 플라이어는 사용을 하실 수가 없고요. 가위를 많이 플라이어보다 사용하시는 분들한테는 유용할 것 같은 툴이고요. 바깥에서 뺄 수 있는 툴은 없습니다. 플라이어를 펼친 상태에서만 모든 작은 툴들을 꺼내실 수가 있고요. 기능을 한번 설명해 드리겠습니다. 맨 처음으로 이쪽 편에 핀셋이 있고요. 요 핀셋은 핀셋이야 여러 용도로 사용하실 수가 있는데, 저 같은 경우에 작은 거를 좁은데 빠져 있는 좁은 공간에 빠져 있는 볼트라든지 조그만 피스라든지 이런 것들, 손으로 잡기 힘든 아주 작은 것들을 빼실 때 아주 용이하고요. 이런 일하시다가 손 같은데 가시 같은 거 베끼시면은 그런 거 뽑으실 때도 유용하고, 여러 가지 용도로 사용하실 수가 있고요. 이건 뺄 수가 없기 때문에 플라이어에서 이렇게 툴을 접은 상태로 사용하시면 됩니다. 이쪽엔 플라이어가 들어있고,
그 다음에 요게 작은 일자 드라이버로 나왔는데요. 여기 보시면은 필립스 드라이버 용도로도, 그러니까 십자 드라이버 용도로도 사용할 수 있다고 여기 표기가 되어 있고요. 십자 무늬는 아니지만은 십자로 된 피스 풀르거나 조이실 때는 큰 토크만 필요로 안 한다면 괜찮을 것 같은 그러한 십자 드라이버인 것 같습니다. 예, 여기 피스인데요. 십자 드라이버 모양은 아니지만은 충분히 돌리거나 풀릴 수 있을 그럴 정도의 십자 드라이버가 되겠습니다. 그리고 이쪽에는 작은 일자 드라이버 겸 병따기가 되겠고요. 캔도 딸 수 있을래나 모르겠네. 예, 이쪽 편에서 뺄 수 있는 툴은 이렇게 되겠고요. 반대편에서는 예, 나이프가 있고요. 아주 아담한 사이즈의 날이 양날이 아니고 편날이거든요. 한쪽 방향으로만 갈려 있습니다. 근데 제가 많이 사용하던 툴이라 그리고 이쪽 편에는 일자 드라이버가, 큰 일자 드라이버가 있고요. 그리고 마지막으로 요 손톱을 소지할 수 있는 그런 파일이 되겠고요. 그리고 요거는 손톱 이렇게 소지할 수 있는 그런 손톱을 관리할 수 있는 그런 도구가 되겠습니다. 손톱을 이렇게 가신다거나 제가 볼 때는 다이아몬드 코팅 줄로 되어 있는데요. 뭐 간단한 쇠붙이 같은 것도 연마를 하실 수 있을 것 같아요. 예. 이 제품은 미국 생산품이고요. 거버나 소그 같은 데들은 다 중국이나 대만에서 OEM으로 만들고 하는데 제가 레더맨 제품을 좀 좋아하는 편인데요. 그 이유는 하다못해 이런 키체인 멀티 툴들도 레더맨은 미국에서 생산을 하기 때문에 품질 면에서도 중국 생산 제품보다는 낫고, 물론 가격은 비싸지만요. 그런 품질 때문에 제가 레더맨 제품을 좋아합니다. 가위가 그래도 키체인 멀티툴 치고는 상당히 큰 가위가 들어있고요. 제일 중요한 메인이 가위이니까 가위 먼저 테스트를 해보겠습니다. 제가 사용을 많이 한 제품이라 날이 새거가 아닌데도 아주 성능이 좋은 가위가 달려 있고요. 보시다시피 예. 그리고 나이프를 테스트해 보겠습니다. 요건 참 레냐드링이 달려 있고요. 요걸 아까 설명을 빼먹었는데, 예, 제가 자주 쓰는 제품, 매일 쓰고 있는 제품이라 날이 새거가 아니라서 그러는데요. 이건 뭐 성능이 안 좋아서 그런 게 아니고요. 저희 종이도 안 좋고 제가 샤프닝을 안 했기 때문에 한번 샤프닝을 해야 될 것 같으네요. 근데 초기에 샤프닝 상태는 굉장히 좋습니다. 지금도 뭐 나쁘지는 않은데요. 아무래도 새 제품이 아니다 보니까 항상 사용을 해서 그런지 몰라도 예, 나이프
성능은 정상이라는 점을 알아주시고요. 예, 이건 제가 이 영상 마치고 나서 샤프닝을 한번 간단히 해야 될 것 같으네요. 이 가위 툴이 좋은 이유는요. 저는 이 레더맨의 이 마이크라 가위 제품 중에서는 키체인 멀티툴 가위 툴 중에는 이 제품을 좋아하는데요. 그 이유가 여러 가지 있는데 성능이 굉장히 우수하고요. 요 스프링 자체도 이거는 일종의 플레이트 스프링이기 때문에 이런 코일식으로 된 그런 스프링이 아니라 고장 우려도 적고 그리고 여러 가지 좀 견고한 그런 면이 있는 것 같아요. 나중에 제가 또 영상을 이거와 비슷한 제품으로 소고에는 크로스컷이라는 제품이 있는데 그 제품도 다음에 한번 소개해 드릴 건데 요렇게 판형으로 된 이 스프링이 고장 우려도 없고 오래 사용해도 굉장히 견고한 그런 스프링이 되겠습니다. 그리고 이 이런 ES4 같은 경우는 이건 제 생각인데요. 저도 사용을 해보고 이런 키체인 멀티툴이 저도 몇 개 있는데 사용을 해보고 하면은 이런 조그만 키체인 멀티툴에 붙어있는 달려있는 이런 플라이어는요, 물론 다 플라이어 기능을 다 사용할 수는 있지만은 아무래도 크기가 작고 하다 보니까 큰 토크에 무슨 볼트를 풀는다든지 그런 거는 하기 힘들고요. 그리고 격렬하거나 강한 힘을 요하는 그런 작업에는 크기가 작아서 그런지 몰라도 굉장히 약하고 그리고 이 와이어 커터 같은 경우도 레더맨 제품들은 그렇지 않은데 요 거버 제품 같은 경우에는 와이어 커터도 별로 좋지가 않더라고요. 이렇게 유격도 있고요. 새 제품들도 이 제품도 그렇지만 저 바이스 제품 제가 갖고 있는 것도 이렇게 많이 유격이 이빨이 흔들리는데 어쨌든 작은 플라이어들은 실생활에서는 제가 볼 때 뜨거운 뭔가를 집을 때 그럴 때나 유용할까요? 실제 작업상으로는 큰 의미가 없는 것 같습니다. 물론 작업마다 차이가 있겠지만은 그래서 저는 이 플라이어보다는 실생활에서는 이 큰 가위가 달린 이러한 제품들이 키체인 멀티툴로서는 더 유용하지 않을까, 제 개인적으로는 그런 생각을 많이 하는데요. 제가 왜 이런 생각을 하냐면은 저 같은 경우에 어떤 날 이제 전선 작업 같은 걸 많이 할 때가 있어요. 그런 전선 피복도 많이 벗기고 그래야 되는데, 물론 이런 ES4 같은 걸로 그런 날은 ES4를 갖고 다니지만은 이 ES4 같은 경우에 가는 전선은 가능한데요. 이것처럼 굵은 전선 같은 거를 피복을 벗기거나 하는 거는 쉽지가 않아요. 그리고 마찬가지로 이런 거버 다임이라든지 이런 키체인 멀티툴들에 달린 이런 와이어 커터를 이용해서 이걸 자르거나 피복을 벗긴다는 것도 물론 안 되는 건 아닌데 시간도 오래 걸리고 굉장히 스트레스를 많이 받더라고요. 그런데 이 레더맨 마이크라 같은 경우에는 이 가위가 크다 보니까 이 가위가 이런 ES4나 거버 다임에 들어있는 이 가위들도 물론 조그맣지만 성능은 좋지만은요, 성능은 좋은데 이 가위로, 요만한 가위로 뭘 하겠습니까? 어디서 조그만 종이나 자르고
절대 이거를 자를 수가 없거든요. 저도 잘라봤는데 안 잘라지더라고요. 가위가 너무 조그매서 그런지 몰라도 거버 다임은 더 심한 경우고요. 그런데 지금 같은 경우에는 이렇게 조그만 툴이지만은 이 가위가 크다 보니까 이거 같은 경우에도 그냥 절단이 이렇게 되고요. 예, 이런 굵은 전선도 절단이 되고 전선 벗기기도 편하고요. 이 ES4로는 가는 전선들 이 사이즈들이 있기 때문에 피복 벗기기는 굉장히 편한데요. 이 굵은 거 피복 벗기기는 쉽지가 않거든요. 저도 해보니까 안 되는 건 아닌데 몇 번 해야 되고, 그런데 이 마이크라 같은 경우에는 전선 피복 벗기기도 굉장히 편하고, 참고적으로 제가 피복 벗기는 걸 보여드리겠습니다. 요거는 대부분 분들이 니퍼로 많이 하기 때문에 현장에서 니퍼들을 많이 쓰시는데 이 가위로도 손쉽게 피복을 벗길 수 있거든요. 전선을 이렇게 물리시고 살짝 누르시고요. 이 전선이 그러니까 아주 강하게 누르시면 잘라지니까 안 되고요. 살짝 고정시키는 그런 개념으로 이렇게 잡으신 다음에 전선을 이렇게 돌려 주십시오. 이렇게 살살 이렇게, 예, 이렇게 돌려 주시면 이렇게 벌어지게 되죠. 예. 그 다음에 이 끄트머리로 이렇게 잡으신 다음에 리퍼처럼 여기가 덜 잘렸네. 예, 이렇게 벗기시면 되겠고요. 요거 같은 경우에도 그냥 이렇게 해서 한번 이렇게 돌리신 다음에 살짝 잡으시고 돌리신 다음에 요 끝을 이렇게 잡고 이렇게 벗기시면 되겠습니다. 그래서 저는 이런 가는 전선 벗길 때는 ES4가 빠르고 편하지만 지금과 같이 이런 굵은 전선의 피복을 벗길 때는 이 마이크라가처럼 큰 가위가 달린 이런 종류의 툴도 상당히 괜찮다고 봅니다. 여러분들이 보시기엔 어떠신가요? 이런 키체인 멀티툴 이런 플라이어로 전선을 끊거나, 플라이어가 너무 작기 때문에요. 와이어 커터도 너무 작고요. 쉽지가 않거든요. 이 끊기도 힘들고, 차라리 여기에 있는 거버 다임에 있는 가위로 하는 게 뭐 어쨌든 자를 수는 있으니까요. 조금해도. 근데 이 굵은 전선은 못 자르거든요. 어차피 뭐 억지로 하면 다 잘리기가, 이건 뭐 진짜로 자르기가 쉽지가 않네요. 예, 자르기가 쉽지가 않은데 이렇게 스트레스 받을 일 없이 그냥 이러한 마이크라 같은 이런 가위가 달린 멀티툴로는 이렇게 잘리고, 그래서 물론 종이 같은 거는 당연히 잘 잘리지만 전선 작업 같은 걸 많이 하시는 분한테는 이러한 갖고 다니기 편한 이런 마이크라 같은 키체인 멀티툴도 상당히 유용할 거라는 생각이 드네요. 요 가격은요, 이건 새 제품이 아마 45,000원 정도, 레더맨 제품이다 보니까 미국 생산품이고 그래서 상당히 비싼데, 제가 알기로는 4만원 45,000원 정도 하는 걸로 알고 있고요. 이런 거버 다임이나 이런 제품은 한 돈 2만원이 그 정도 되는 것 같은데, 거의 2배 가격이지만은 품질도 우수하고 굉장히 유용하게 쓸 수 있는 그런 툴이지 않을까 싶습니다.
제 거는 판촉용이기 때문에 이 인쇄가 찍혀 있는데요. 여러분들이 구입하시는 제품은 이런 게 없고요. 굉장히 작지만은 정교하고 다양한 작업에 쓰일 수 있는 그런 멀티툴이라 오늘 이 마이크라를 소개해 드리게 되었습니다. 오늘도 시청해 주셔서 감사합니다.